Honorable Minister of the Government of Andhra Pradesh, Sri Kollu Ravindra, respected Father the Bishop of Vijayawada, Joseph Rajarao Garu, Honorable Member of Parliament, Sri Konakada Narayan Rao, Sri Maganti Venkateswar Rao Babu, and also the District Collector, Sri Lakshmi Kantam, Honorable Member of Legislative Assembly, Sri Kamineni Srinivas, the principal of this school, Sri Brother Bala Sori, Sri Ravi, Old Students Association President, and many of the parents who have all joined here today for this pious function, and my dear young students, brothers and sisters, I feel really very happy to be admitted today, because I heard about school. I came here also earlier on two occasions, and this is my third occasion. Normally, the Vice President of India do not come to school functions, but after coming to know of the background of the school and getting a good feedback from the parents of the students who studied here in this institution about the standards, about the values, and about the systems that has been maintained by this institution, and also the plans and programs for the future, I have decided that I should definitely stay back, because I am supposed to go yesterday evening. Stay back this morning and attend your meeting and the celebrations and be part of it, and then leave to Delhi immediately after this program. Before I make any speech, I would like to compliment the people who have really contributed the land and took initiative to establish this school here, Sri late Veluvoru Sitaramaya, and also Dr. C.L. Naidu, one of the leading public personalities of this area, who was the former Samiti President also, for taking initiative in getting the land for this institution, which over the years have lived up to the expectation. It has become one of the most prestigious schools of the district and also the state. This, I also would like to recall the efforts made by Saint Louis de Montfort, who was responsible for laying foundation to this idea of spreading education and starting institutions and having the branches in 32 countries across the globe, and to raise the education standards of the people. Montfort Brothers of Saint Gabriel Brothers, with their cooperation, I am told this institution was started in 1969. Aa roju chaala chinnaga maamulu puri paakallo prarambhamainadiki vidyalayam intintai antintai odudintai annatuga ivada oka vatavrukshanga tayari inta vishalamainadi yokka pranganamu విశాలమైన మనస్తత్వం కలిగిన యొక్క అధ్యాపక బృందము, అదేవిధంగా భవిష్యత్తుకు చక్కని ప్రణాళికలు వేస్తూ ముందుకు వెళుతున్నందుకు చాలా సంతోషం. విద్య మనందరికీ కూడా తెలుసు, అన్నిటికన్నా ముఖ్యమైనది. ప్రతి ఒక్కరి జీవితంలో వెలుగు నింపేది, విజ్ఞానాన్ని ఇచ్చేది, అజ్ఞానాన్ని పారదోలేది విద్య. అలాంటి విద్యను అందించేటి యొక్క ఏ సంస్థ అయినా సరే, ఏ ఆర్గనైజేషన్ అయినా సరే, దాన్ని మనం అభినందించవలసి ఉంది. దానికోసం కృషి చేసిన వాళ్ళందరినీ కూడా ప్రోత్సహించాల్సిన అవసరంతో ఉంది. 50 ఏళ్ల కాలంలో ఈ పాఠశాలలో చదువుకొని, ఇప్పటికి కూడా ఈ పాఠశాలను గుర్తుపెట్టుకొని, ఇంత పెద్ద ఎత్తున పూర్వ విద్యార్థులు తల్లిదండ్రులతో కలిసి ఇక్కడికి రావడం చాలా సంతోషకరం. నాకు ఈ పూర్వ విద్యార్థుల్లో చాలామంది తెలుసు. వాళ్ళని బట్టి, వాళ్ళ యొక్క స్థాయిని బట్టి, వాళ్ళ యొక్క వ్యక్తిత్వాన్ని బట్టి ఈ విద్యా సంస్థ ఎంత చక్కని విద్యను, ఎంతటి పునాదిని వాళ్ళకి ఏర్పాటు చేసిందో అని చెప్పని నేను భావిస్తున్నాను. యాజ్ ఐ నో మెనీ ఆఫ్ దిస్ ఫార్మర్ స్టూడెంట్స్ హూ హ్యావ్ స్టడీడ్ ఇన్ ది స్కూల్ ఇన్స్టిట్యూషన్, దే హ్యావ్ కమ్ అప్ ఇన్ లైఫ్ బై
as I know them personally and know their character and caliber and capacity, I can understand the foundations the school has laid for the education system in this area. And I am happy that today you are celebrating the 50th year Golden Jubilee celebrations. Seva cheyalane sankalpam unte chaladu. Mere desire will not suffice. You need people to support that cause. And then you need teachers who will be able to serve better the cause of education. And the speciality of this institution is not only people who has given their time, but also the teachers who have maintained standards and taken this institution to this level. I also compliment all the teachers, former principals, and the present staff who are all responsible for bringing this institution to this level. Julian Gari Modrukoni put Balasauri Gari Varaku, E. Patasaran Vidyardanu, Unata Margaro, Nadutana Varandarki, Pir Pirna, Abhirandan Tilijas Sunan. I have known Mr. Balasauri for some time, seeing his conduct and his dedication and his commitment to the cause of education and the level of values and ethics he has maintained. I am sure that the institution will have a bright future because he has laid bright foundations for this institution to grow further. In school, what is expected is not mere education, but also the schools must teach the children higher values. And then we don't know how far their education will be useful to them in future, but the discipline, the values, the ethics they were taught in the schools, they will definitely help them to become ideal citizens and something big in their life. ఈ వెన్నో విలువలు ఈ భారతీయ సంస్కృతిలో ఒక భాగం. అనాది కాలం నుంచి ఆది కాలం నుంచి వేద కాలం నుంచి పుణ్యకాలం నుంచి పురాణ కాలం నుంచి మన పూర్వీకులు అనుభవించి రంగరించి మేళవించి మనకు అందించినటువంటి యొక్క వారసత్వం ఏదైతే ఉందో ఆ సంస్కృతి ఆ ఆచారాలు ఆ సాంప్రదాయాలు ఆ పద్ధతులను మనం కాపాడుకోవాల్సి ఉంది. విద్యా సంస్థలు సంస్కృతిపైన దృష్టి పెట్టి, విలువలపైన దృష్టి పెట్టి, క్రమశిక్షణ పైన దృష్టి పెట్టి, సామాజిక భావన పైన దృష్టి పెట్టి, దేశభక్తిపైన దృష్టి పెట్టి విద్యార్థులను ఒక ఆదర్శవంతమైన పౌరులుగా తయారు చేయడం చాలా అవసరం అని చెప్పని నేను ఈ సందర్భంగా విద్యా సంస్థలన్నీ కూడా పిలిపిస్తూ ఉన్నాను. ఈ భారతీయ సంస్కృతి పురాతనమైనది. సర్వే జనా సుఖినో భవంతు, మొత్తం జనమంతా సుఖంగా ఉండాలా అనేది ఈ భారతీయ తత్వచింతన. సర్వే జనా సుఖినో భవంతు వసుదైక కుటుంబం, ఎంటైర్ యూనివర్స్ ఈజ్ వన్ ఫ్యామిలీ. దట్ ఈస్ ద ఫిలాసఫీ ఆఫ్ ఇండియా, దట్ ఈస్ ద ఫిలాసఫీ ఆఫ్ హిందుస్థాన్. దట్స్ వై దిస్ సివిలైజేషన్ ఏబుల్ టు సర్వైవ్. ఈ దేశం ఎప్పుడూ ఏ దేశంపై దండయాత్ర చేయలేదు, ఎవరిని ప్రభావితం చేయడానికి ప్రయత్నం చేయలేదు. అనేక దేశాల వాళ్ళు వచ్చి మన దేశంపై దండయాత్ర చేశారు. ఆల్ టామ్ డిక్ అండ్ హ్యారీ కేమ్ and ruled us and ruined us and cheated our minds also to some extent. But this great civilization, in spite of thousands of years of civilization, we never thought of attacking anybody. Endukante adi mana samskrutilo oka bhagam, sarvajanulu sukhanga undala, mottam prapanchamanta kutumbanga undalani cheppe philosophy bhavana aitundo, adi bharatiya tattvachintalo pradhana bhagam kavadam adi chala santoshakarana vishayam. Aa samskrutini, aa sabhyatanu, aa acharanni, aa paramparanu, aa padhatunu మనమంతా కూడా కాపాడుకోవాల్సిన అవసరం ఉంది, ప్రోత్సహించుకోవడానికి అవసరం ఉందని మేము అందరం కూడా మనవి చేస్తూ ఉన్నాం. ఈరోజు ఐఎమ్ వెరీ హ్యాపీ టు కమ్ టు దిస్ ప్రిస్టేజియస్ ఇన్స్టిట్యూషన్. దో ఇట్ మే బి స్మాల్, బట్ ఇట్ ఈస్ డెవలపింగ్ బిగ్ ఐడియల్స్. ఈ విద్యాలయంలో చదువుకుంటున్న మీ అందరి పిల్లలందరికీ నా హృదయపూర్వక శుభాకాంక్షలు. మీ అందరికీ మంచి భవిష్యత్తు ఉండాలని కోరుకుంటున్నాను. ఈ పిల్లలను కలుస్తూ ఉంటే, వాళ్ళ ముఖాల్లో చిరునవ్వులు చూస్తూ ఉంటే, వాళ్ళు చేస్తున్న అభివాదాన్ని గమనిస్తూ ఉంటే, వాళ్ళు కార్యక్రమాలు నిర్వహిస్తున్న తీరును చూస్తూ ఉంటే, వాళ్ళందరికీ ఉజ్వల భవిష్యత్తుతో పాటు ఈ రాష్ట్రానికి, ఈ ప్రాంతానికి, ఈ దేశానికి కూడా ఉజ్వల భవిష్యత్తు ఉందని నాకెంతో సంతోషం కలుగుతుంది. వారందరినీ కలవడం, వారితో మాట్లాడడం, వారి చర్యలను, వారి ఆట, వారి మాట, వారి పాట, ఈ మూడు చూడడం, వాళ్ళ కట్టు, వాళ్ళ బొట్టు,
వాళ్ళ తీరు ఇవన్నీ కూడా గమనించడమైతే ఉందో నాకు మనసులో చాలా సంతోషంగా ఉందని మీ అందరికీ కూడా మనం చేస్తున్నా. ఐ ఫీల్ ఇమెన్స్లీ హ్యాపీ బికాజ్ యు ఆర్ నాట్ ఓన్లీ స్టూడెంట్స్ అండ్ యంగ్స్టర్స్ నౌ, యు ఆర్ ద ఫ్యూచర్ సిటిజన్స్ ఆఫ్ ఇండియా. అండ్ ఐ ఫీల్ రీఅష్యూర్డ్ దట్ ద ఫ్యూచర్ ఆఫ్ ఇండియా ఈజ్ సేఫ్ ఇఫ్ దిస్ సార్ట్ ఆఫ్ ఎడ్యుకేషన్ ఈజ్ గివన్ అండ్ దిస్ సార్ట్ ఆఫ్ డిసిప్లిన్ ఈజ్ మెయింటైన్డ్. సీ దిస్ వ్యాస్ట్ congregation of the younger generation, students and their parents, is an indication and testimony to the level of education that institution is imparting to the students, have imparted to the students. I have been going around right from 1978 as a public representative, as an MLA, as a party functionary, as a union minister, and then as a parliamentarian. I have visited a number of institutions, but I can tell you, an institution in a mandal headquarters of this size, conducting this massive program and this much turnout, as if everybody has come to participate in their own family function. That speaks of the greatness of this institution. Tama kutumbamlo oka parva dinamu oka panduga oka santoshamu vachinattuga తమ కుటుంబ సభ్యులకి ఏదో మేలు జరిగినట్టుగా తమ బిడ్డల జన్మదినాన్ని జరుపుకోవడం ఎలా సంతోషమో అలా ఈరోజు ఈ సంస్థ యొక్క 50 సంవత్సరాల ఉత్సవాన్ని ఇంత వేల సంఖ్యలో స్వచ్ఛందంగా అందరూ హాజరై ఈ ఉత్సవంలో పాల్గొనడం చాలా అభినందనీయమని చెప్పని ఈ సందర్భంగా మీ అందరికీ మనం చేస్తూ ఉన్నాను. మాకు నేను చదివేటప్పుడు మీలాంటి మంచి అవకాశం మాకు దొరకలేదు. నేను వీధి బడిలో చదువుకున్నాను, కిరసనాయర్ బుడ్డీ కింద, కరెంటు లేదు కాబట్టి చదువుకున్నాను. రోజుకి 3 కిలోమీటర్లు వెళ్ళి నడిచి వెళ్ళి స్కూల్లో చదువుకొని మళ్ళా బయటకు వచ్చాను. చదువుకునేటప్పుడు మొదట్లో పలకన కూడా లేవు, ఇసుక మీద రాయించేవాళ్ళు, కూర్చోవడానికి బెంచీలు కూడా ఉండేవి కాదు. ఈ రోజున విద్యార్థులందరికీ నా సలహా ఒకటే, మీ అందరికీ ఇవాళ అన్ని సౌకర్యాలు ఏర్పడ్డాయి, మీరందరూ అదృష్టవంతులు, మంచి పునాది మీకు ఏర్పడుతుంది. ఈ అవకాశాన్ని ఉపయోగించుకొని చక్కగా విద్యను అభ్యసించి, విజ్ఞానాన్ని అభ్యసించి, జీవితంలో మరింత ఉన్నత స్థానానికి వెళ్ళి మీరు మీ తోటి వారి పట్ల కూడా శ్రద్ధ వహిస్తూ ముందుకు వెళ్ళాలని చెప్పిన సందర్భంగా మీ అందరూ కూడా నేను కోరుతూ ఉన్నాను. నేను ఎప్పుడూ చెప్తూ ఉంటాను, ఎక్కడికి వెళ్ళినా 5 విషయాలు గుర్తుపెట్టుకోవాలి అందరూ. ఒకటి, అమ్మ, జన్మనిచ్చిన అమ్మను ఎప్పుడూ మర్చిపోకూడదు, జన్మలో మర్చిపోకూడదు. 2, జన్మభూమి, మనం పుట్టిన ఊరు, మనం చదివిన స్కూలు, దాన్ని కూడా జీవితంలో ఎప్పుడూ మర్చిపోకూడదు. 3, మాతృభాష, తల్లి గర్భం నుంచి వచ్చిన భాష అయితుందో మాతృభాష, అది తెలుగు అయితే తెలుగు, తమిళ అయితే తమిళ, కన్నడ, మలయాళం, మరాఠీ, పంజాబీ, అస్సామీ, భోజ్పురి, ఏ భాష అయినా సరే ఆ భాషను ఎప్పుడూ మర్చిపోకూడదు. 4, మాతృదేశం, నీకు జన్మనిచ్చిన ఈ దేశం నీ స్థాయికి పెరిగి పెద్దవాడయ్యేందుకు ఎంత అవకాశం కల్పించినట్టుక ఈ దేశాన్ని, సమాజాన్ని నువ్వు ఎక్కడ ఉన్నా సరే ఎప్పుడు కూడా జీవితంలో మర్చిపోకూడదు. 5, నీకు పాఠం నేర్పి, నీకు ఓనమాలు దిద్ది, నిన్ను పాఠం నేర్పి నిన్ను ఈ స్థాయికి తీసుకొచ్చినట్టు యొక్క స్కూల్ ఏదైతే ఉందో ఆ గురువు ఏదైతే ఉన్నాడో గురువు ఎప్పుడు మర్చిపోకూడదు. గూగుల్ రావచ్చు, టెక్నాలజీ పెరగవచ్చు, గూగుల్ ఈజ్ ఇంపార్టెంట్, బట్ గూగుల్ కెన్ నెవర్ రీప్లేస్ ఎ గురు. రిమెంబర్ దట్ అండ్ ఆల్వేస్ రిమెంబర్ ద గురుస్ అండ్ యూ షుడ్ నెవర్ ఫర్గెట్ దెమ్. యూ షుడ్ ఆల్వేస్ డ్రా ఇన్స్పిరేషన్ ఫ్రమ్ దేర్ గైడెన్స్. Remember and cherish. Yesterday I was there in Swarna Bharata Trust. One of the teachers who gave me education, basic education in Telugu those days, his grandson is working somewhere here in this town, and he brought out a publication about his grandfather. I have released it yesterday, and to my fortune, my teacher's wife was present. She came and blessed me. I felt immensely happy remembering my guru. Because guru should never be forgotten. And then nenu munde cheppanu, ammanu kanna tallini, talli ante tandri kuda, mother includes father also. You see, woman, WOMEN or MAN, man also is there in the woman. Second is the native place, which is responsible in the beginning to bring you up, to develop that area. Whatever you become, whenever you become something big, you should never forget that area. Third ఇస్ ద మదర్ టంగ్, నీకు మాతృగర్భంలో ఇచ్చిన భాషను మనం మర్చిపోకూడదు. నేను ప్రతి ఒక్కరికి మనం చేస్తున్నాను, ఇంగ్లీష్ మీడియం చదువుకో మంచిదే, హిందీ మీడియం చదువుకో మంచిదే, కానీ తెలుగు భాషను మాత్రం మర్చిపోకూడదు. తెలుగు వెలుగులు ఎప్పుడు వెలుగుతూనే ఉండాలి.
చాలా మందికి ఒక బలహీనత వచ్చింది. ఇంగ్లీషు భాష నేర్చుకోవడం మంచిది, ప్రావీణ్యత చాలా అవసరం, కానీ భారతీయ భాషను మరి మర్చిపోకూడదు. ఈ భారత మన మాతృభాషను నేను చూస్తుంటాను. తల్లిదండ్రులు కూడా కొంతమంది పిల్లలు చెప్తాను, నాన్న మమ్మీ అను, డాడీ అను. నేను అంటాను, ఈ మమ్మీ డాడీ ఎందుకు? అమ్మా అంటే అంతరాళ నుంచి వస్తుంది, మమ్మీ అంటే మూతిలో నుంచి వస్తుంది. కావాలని ట్రై చేసుకోండి. రాత్రికి ఒకసారి వెళ్ళి నేను ఈ మాట చెప్పాను కదా అని, నేను ఈ మాట చెప్పాను కదా, రేపు భారత ఉపరాష్ట్రపతి ఏంది ఇంత చిన్న ఉదాహరణ చెప్పాడని, అమ్మా అంటే అంతరాళను చూస్తుంది, మమ్మీ అంటే మూతిని చూస్తుంది. అందుకని మన భాషలో ఉండే మాధుర్యం, భాష భావన ఒకటిగా ముందుకు వెళ్తాయి. యూ విల్ బి ఏబుల్ టు ఆర్టికులేట్ బెటర్ ఇన్ యువర్ మదర్ టంగ్, వాట్ ఎవర్ ఇస్ యువర్ మదర్ టంగ్. మిగతా భాషలు కూడా చాలా అవసరం, కానీ అసలు భాష అమ్మ భాషను మర్చిపోకూడదు. నేను ఎప్పుడు చెప్తూ ఉంటాను, అమ్మ భాష కళ్ళ లాంటిది, పరాయి భాష కళ్ళజోడు లాంటిది. కళ్ళు ఉంటే కళ్ళజోడు పనిచేస్తుంది. నీకు అసలు పరిజ్ఞానం కానీ నీ భాషలో లేకపోతే నీకు ఇంగ్లీషు విజ్ఞానం కూడా పనికిరాదు. అది మనందరం గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. భారతీయ విద్యా విధానంలో ఇది భాగం కావాల్సి ఉంది. ఇంగ్లీష్ మీడియం స్కూళ్ళు కూడా తప్పనిసరిగా తెలుగు భాషను విద్యార్థులకు ఒక భాషగా, ఒక బోధనా సబ్జెక్టుగా బోధించాల్సిన అవసరం ఉంది. ప్రభుత్వం దానికోసం చర్యలు తీసుకోవాలి. నేను రాష్ట్ర ముఖ్యమంత్రి చంద్రబాబు నాయుడు గారిని, తెలంగాణ ముఖ్యమంత్రి చంద్రశేఖరరావు గారిని హృదయపూర్వకంగా అభినందిస్తున్నా. వాళ్ళు తెలుగును తప్పనిసరిగా ఒక బోధనా భాషగా, ఒక సబ్జెక్టుగా, అంటే పూర్తిగా మీడియం అనేది యువర్ చాయిస్, దాన్ని నేను ఎప్పుడు ఇచ్చేయను. మంచిది, ఇంగ్లీష్ కూడా నేర్చుకోవడం మనం పరిజ్ఞానం పెంచుకోవడానికి అవసరం పడుతుంది, అనుమానం లేదు. కానీ పునాది ఏంటంటే ఒక మాతృభాషను మనం మర్చిపోకూడదు. మన తొలి గురువు అమ్మ, అలాంటి తల్లి రుణం తీర్చుకోలేంది. అలాగే మనం పుట్టిన ఊరు భవిష్యత్తుకు మనకు ఒక పునాది అనే విషయాన్ని మనం గుర్తుపెట్టుకోవాలి. ప్రపంచంలో ఉన్న అన్ని భాషలు నేర్చుకోండి, ఆకాశమే మీకు హద్దు. ఇంగ్లీష్ నేర్చుకో, ఫ్రెంచ్ నేర్చుకో, లేకపోతే స్పానిష్ నేర్చుకో, చైనీస్ నేర్చుకో, ఎన్నైనా నేర్చుకో, కానీ అసలు భాషను, అమ్మ భాషను మాత్రం మర్చిపోవద్దు. రేపటి ప్రపంచం మీరు ఎవరు అని అడిగితే, ఇఫ్ సంబడి ఆస్క్ యూ హూ ఆర్ యూ, నువ్వేం చెప్పాలా, నేను ఇండియన్, నేను ఆంధ్రప్రదేశ్, నేను తెలుగు వాడిని అని చెప్పని చెప్పాల్సిన పరిస్థితి వస్తుంది. అది మనం ఎప్పుడు కూడా మర్చిపోకూడదు. మనం మించిన స్థాయికి మనల్ని తీసుకెళ్లాలనే తపన గురువులది. మనల్ని మనకు మించిన స్థాయికి పైకి తీసుకెళ్లాలనే తపన గురువులది, చూడాలనే ఆశ తల్లిదండ్రులది. ఆశకు ఒక సాకారం చేసి, దానికి ఒక ఆకారం ఇచ్చి, దానికి ప్రాకారం నిర్మాణం చేసేది పాఠశాల. అందుకని ఈ పాఠశాల, ఈ సెయింట్ జాన్స్ విద్యా సంస్థలో చదువుకున్న వాళ్ళందరూ కూడా పాఠశాలను గుర్తుపెట్టుకోవాలా, దాని పురోభివృద్ధిలో మన వంతు సహకారం ఏమి చేయాలంటే అది చేయాలి. జీవితంలో ఇంకొక విషయం కూడా, ఐ వాంట్ టు టెల్ దిస్ యంగర్ జనరేషన్, నాట్ ఓన్లీ ఆఫ్ దిస్ కాలేజ్, దిస్ ఇన్స్టిట్యూషన్, ఫర్ ద ఎంటైర్ జనరేషన్ ఇన్ ద కంట్రీ అండ్ ద స్టేట్, ద ఓన్లీ థింగ్ టు కమ్ అప్ ఇన్ లైఫ్, కష్టపడి పనిచేయడము. కష్టపడితే, కొద్దిగా నష్టపడినా, ఇష్టపడి పనిచేస్తే మనము తర్వాత లాభపడతామనే విషయాన్ని అందరూ గుర్తుపెట్టుకోవాల్సి ఉంది. దానికి మించిన మార్గం మరొకటి లేదు. క్రమశిక్షణ, చిత్తశుద్ధి, దేశభక్తి, సామాజిక స్పృహ, ఇవి నాలుగు చాలా అవసరము. అవి ఉంటే నువ్వు ఎంతైనా పైకెళ్ళొచ్చు. నేను నా ఉదాహరణ చెప్తాను మీకు. నేను పల్లెటూరులో పుట్టాను. మా నాన్న చదువుకోలా, మా అమ్మ చదువుకోలా, మా ఇంట్లో ఎవరు రాజకీయాల్లో లేరు, అయినా కష్టపడి అక్కడి నుంచి ఇష్టపడి, కొంత నష్టపడి, ఇబ్బంది అయినప్పటికీ కూడా క్రమశిక్షణతో, జాతీయ భావంతో, అంకిత భావంతో పని చేయబట్టి ఇవాళ దేశంలో రెండవ ఉన్నతమైనటువంటి యొక్క రాజ్యాంగ పదవికి చేరుకున్నట్టు అవకాశం ఎలా వచ్చిందంటే, ఇట్ ఈస్ బికాజ్ ఆఫ్ హార్డ్ వర్క్, ఇట్ ఈస్ బికాజ్ ఆఫ్ కమిట్మెంట్. సో దాట్స్ వై ఐ సజెస్ట్ ఆల్ ద చిల్డ్రన్, ఎవ్రీబడి మస్ట్ డెవలప్ క్యారెక్టర్, క్యాలిబర్, కెపాసిటీ అండ్ కాండక్ట్. క్యారెక్టర్, క్యాలిబర్, కెపాసిటీ అండ్ కాండక్ట్. డాక్టర్ ఏపీజే అబ్దుల్ కలాం చిన్నప్పుడు న్యూస్ పేపర్లు పంచేవాడు. A paper vendor has become the president of India and one of the great scientists of the world. We feel proud and we draw inspiration from his life. Ayan cheppadu, kalalu kanandi, dream high, aim high. Kalalu kanandi, aa kalalanu saafalyam cheyadam kosam kashtapadandi ani. Kevalam kala kalagante kala nijam kaadu, adi cinema kaadu, cinema kuda kosepe untundi tarvata bodu. Kaani మన కళ సాకారం కావాలంటే, దానికి ఒక ఆకారం కావాలంటే, దానికి ప్రాకారం నిర్మాణం చేయాలి. అందుకని ఎయిమ్ హై, వర్క్ హార్డ్, డ్రీమ్ హై. దాంతోపాటు మనం రెండవ ఉదాహరణ చూడండి. సాక్షాత్తు భారత ప్రధానమంత్రి శ్రీ నరేంద్ర భాయ్ మోదీ
ఒక రైల్వే స్టేషన్లో ఛాయ్ అమ్ముకునే కుటుంబంలో పుట్టాడు. అక్కడి నుంచి ఇక్కడ ఈ ప్రపంచంలో కల్లా అతిపెద్ద పార్లమెంటరీ ప్రజాస్వామ్య దేశమైన భారతదేశానికి ప్రధానమంత్రి ఇవాళ శ్రీ నరేంద్ర మోడీ అయ్యాడంటే కష్టపడ్డము, అలాగే క్రమశిక్షణతో వ్యవహరించడము, అదేవిధంగా ఈ సామాజిక స్పృహను పెట్టుకోవడం. అందుకని మనందరం కూడా యంగర్ జనరేషన్, దే షుడ్ ఆల్ హ్యావ్ దర్ ఫౌండేషన్ అబౌట్ ఎడ్యుకేషన్ బట్ అండర్స్టాండ్ ఎడ్యుకేషన్ ఈజ్ ఓన్లీ నాట్ ఓన్లీ ఫర్ ఎంప్లాయ్మెంట్, ఎడ్యుకేషన్ ఈజ్ ఫర్ ఎన్హాన్స్మెంట్ ఆఫ్ నాలెడ్జ్, ఎడ్యుకేషన్ ఈజ్ ఫర్ ఎన్లైటన్మెంట్, ఎడ్యుకేషన్ ఈజ్ ఫర్ ఎంపవర్మెంట్ అండ్ అట్ ద ఎండ్ ఎడ్యుకేషన్ ఈజ్ ఫర్ ఎంప్లాయ్మెంట్. మనమేమో దాన్ని మొదట చూస్తున్నాం ఉద్యోగమైన, అందరికీ ఉద్యోగాలు ఎక్కడి నుంచి వస్తాయి? సాధ్యం కాదు కదా. ఉద్యోగం దేనికోసం? మిగతా వాళ్ళకి మేలు చేయడం కోసం. ఎవరు అందరూ ఉద్యోగంలో చేరిపోతే ఎవరికి మేలు చేస్తాం మనం? అందుకని మన అందరం కూడా విద్య విజ్ఞానం కోసము, తెలివి కోసం అనే విషయాన్ని అందరం కూడా గుర్తుపెట్టుకొని ఆ విధంగా చదువుకొని కష్టపడాలి, ఆ విధంగా ముందుకు వెళ్ళాలని మీ అందరికీ కూడా మనం చేస్తున్నాం. సామాజిక స్పృహ పెంపొందించుకోవాలా, మనందరం ప్రకృతిని ప్రేమించాలా. లవ్ ద నేచర్ అండ్ లివ్ ద నేచర్, లవ్ ద నేచర్ అండ్ లివ్ ద నేచర్, నేచర్ కల్చర్ ఫర్ బెటర్ ఫ్యూచర్. దిస్ ఈజ్ మై అడ్వైస్ టు ఆల్ ద స్టూడెంట్స్. ఈ ప్రకృతిని మనం మర్చిపోకూడదు. ఈ చెట్లు, ఈ భూమి, ఈ ఆకాశం, ఈ నీళ్లు, ఈ గాలి, ఇవెంతో పవిత్రమని వాటిని పీల్చి వాటిని సరిగా ఉపయోగించుకొని మన ఆరోగ్యాన్ని కాపాడుకోవాలా. ప్రకృతిని ప్రేమిస్తే ప్రకృతి మనల్ని కాపాడుతుందనే విషయాన్ని గుర్తుపెట్టుకోవాల్సిన అవసరం ఎంతో ఉంది. దీనితో పాటు మిత్రులారా, నేను మీ అందరికీ కూడా మనం చేసేది ఏంటంటే ఈరోజు కొంత సామాజిక స్పృహ ఉండాలి. నా సంగతి నేను చూసుకుంటాను, ఇక అనుకోకూడదు. ఈ దేశం మొదటి నుంచి సాంప్రదాయం అదే, చీమకు చక్కెర పెట్టి, పాముకు పాలు పోసి, చెట్టుకు బొట్టు పెట్టి, పశువుకు దండం పెట్టే పవిత్రమైన భారత జాతి మంది. పంటలు పండగ ముందు ఆ చేలలో ఒడిశీలు తీసుకొని పక్షులని తరివేస్తాం. పంట వచ్చిన తర్వాత, ఇంటకు చేరిన తర్వాత పంట ఆ ఉరి కంకులని, ఆ జొన్న కంకులని, ఆ మొక్కజొన్న కంకులని మనం పందిరికి ఏలాడదీస్తాం. దేనికయ్యా అంటే మా తాత చెప్పాడు అది పక్షుల కోసం రా అని చెప్పాను. పక్షులను తరివేయమని ఒడిశాల చేతికి ఇస్తావు కదయ్యా, మంచి పైన ఎక్కంటే అది పంట పండక ముందు దానికి తెరవదు పండిందా లేదా అని. పంట పండాలా, రైతు ఇంటకు రావాలా, ఆ తర్వాత నీకు ఉండాలా, దానికి కూడా పంచాలా. ఇదే భారతీయ జీవన విధానం, భారతీయ సంస్కృతి. అందుకే నేను ఇలా చెప్పగా, చీమకు చక్కెర పెడతారు కొందరు, పాముకు పాలు పోస్తాం మనం నాగర చవితి రోజు, పాము పుట్టలో పాలు పోస్తాం మన సోదరి బండ్లంతా కూడా తల్లులందరూ. అలాగే చెట్టుకి బొట్టు పెడుతున్న పోయారమ్మ అని చెప్పని, చెట్టుకు బొట్టు పెడుతుంటారు, ఊరు బయట ఉండదు, రాగి చెట్టు, వేప చెట్టు. అలాగే మనం పశువులకు కూడా పశువుల పండుగ చేస్తాం మనం అంతా కూడా. ఎందుకంటే పశు పక్షాదులు సైతం, క్యాటిల్ వెల్త్ ఈజ్ ద నేషనల్ వెల్త్, ఆ విషయాన్ని మనం గుర్తుపెట్టుకోవాల్సిన అవసరం ఎంతో ఉంది. అందుకని సామాజిక స్పృహ కలిగి ఉండాలి. ఆఖరిగా ఒక్క మాట చెప్తాను, చిన్నారుల్లో సంస్కృతి పట్ల అభిమానం, మాతృభాష పట్ల ప్రేమ, సేవాభావం, సామాజిక దృక్పథం. ఈ దేశంలో, ఈ సమాజంలో ఉండే వాళ్ళందరూ కూడా కులం, మతం, ప్రాంతం, భాష తేడా లేకుండా, ఇర్రెస్పెక్ట్ ఆఫ్ క్యాస్ట్, క్రీడ్, సెక్స్, రిలిజియన్ అండ్ రీజియన్, ఇండియా ఈజ్ వన్, వన్ నేషన్, వన్ పీపుల్, వన్ కంట్రీ. అండ్ వీ షుడ్ నెవర్ డిస్క్రిమినేట్ ఆన్ ద బేస్ ఆఫ్ రిలిజియన్, నెవర్ డిస్క్రిమినేట్ ఆన్ ద బేస్ ఆఫ్ క్యాస్ట్. పెద్ద కులమో చిన్న కులమో అనేంటి యొక్క అనవసరమైన యొక్క వివాదంలోకి మనం వెళ్ళకూడదు. ఎవరు పెద్ద కులమో, ఎవరు చిన్న కులమో ఎవడు పెట్టాడు? శాస్త్రాల్లో లేదే. రామానుజాచార్య 1000 ఇయర్స్ బ్యాక్ వాట్ హియర్ సెడ్, శంకరాచార్య ఏం చెప్పాడు, అంబేద్కర్ గారు ఏం చెప్పాడు, మహాత్మా గాంధీ ఏం చెప్పాడు, దీనదయాళ్ ఉపాధ్యాయ ఏం చెప్పాడు, కందుకూరి వీరేసింగ పంతులు ఏం చెప్పాడు, రాజా రామ్మోహన్ రాయ్ ఏం చెప్పాడు, నారాయణ గురు ఏం చెప్పాడు, మనందరం కూడా బసవేశ్వరుడు ఏం చెప్పాడు, ఇవన్నీ కూడా ఇలాంటి బోధనలను మన పిల్లలకు మనం తెలియజెప్పాలా, మన సంస్కృతిని గురించి తెలియజెప్పాలా. మనం పెద్ద చిన్న తేడా వదిలిపెట్టి అందరం కూడా ఒకటి అనే భావన చిన్నప్పటి నుంచి విద్యార్థులకు కల్పించాలా. మతము వ్యక్తిగతమైనది, అది ఒక పూజా విధానం. నీకు ఇష్టం వచ్చిన మతాన్ని అనుసరించే అదృష్ట హక్కు ఈ భారతదేశంలో ఉంది, రాజ్యాంగం కల్పించింది. ప్రతి ఒక్కరి రక్తంలో కూడా ఈ దేశంలో సెక్యులరిజం అనే భావన పటిష్టంగా ఉంది. పరమత సహనం, సర్వధర్మ సమభావన మన దేశం యొక్క ప్రత్యేకతలు. మనం ఎప్పుడూ మతం పేరుతో ఎవరిపైన వివక్ష చూపించే పద్ధతి మంచిది కాదు. కానీ సంస్కృతి అది జీవన పద్ధతి. నేను మన ఊర్లో మాడుతూ ఉంటే మతము సంస్కృతి రెండు మధ్య తేడా చెప్తుంటే ఒక అబ్బాయి అడిగాడు, సార్ నాకు అర్థం కావడం లేదు, వాట్ ఈజ్ కల్చర్, ఇంకొకరి వివరంగా చెప్పండి అని. నేను చెప్పిన ఒక జీవన పద్ధతి అని. సార్ అదేంటి అన్నాడు, లైఫ్ స్టైల్ అన్న. అదేంటి సార్ ఇంకొకరి వివరంగా చెప్పండి అన్నాడు. నేను అతను సాధారణంగా అర్థమయ్యే భాషలో చెప్పాను మీ ముందు కూడా. ఏంటంటే నీ దగ్గర ఒక రొట్టె ఉంటే నీ రొట్టెను నువ్వు తింటే అది ప్రకృతి, న్యాచురల్.
పక్కన వాడి దగ్గర ఉన్న రొట్టె వాడిని అడగకుండా నువ్వు పీక్కొని తింటే అది వికృతి, అగనెస్ట్ ద నేచర్. మూడవది, నీ దగ్గర రొట్టె ఉంటే పక్కన వాడికి ఆకలిగా ఉంటే వాడి దగ్గర రొట్టె లేకుంటే నీ రొట్టెను సగం వాడికి పంచిస్తే అదే సంస్కృతి, భారతీయ సంస్కృతి, హిందూ జీవన పద్ధతి. హిందూ అనేది ఒక మతం కాదు, మతంగా కొంతమంది దాన్ని అట్లా ప్రచారం చేస్తున్నారు, అది ఒక జీవన పద్ధతి. ఆ పద్ధతిని మన అందరం కూడా గుర్తుపెట్టుకొని ఈ దేశంలో కులము వేరైనా, మతము వేరైనా, ప్రాంతము వేరైనా, భాష వేరైనా, మన అందరి సంస్కృతి ఒకటని గుర్తుపెట్టుకోవాలా, మన పరంపర ఒకటని గుర్తుపెట్టుకోవాలా, దాంతోపాటు మంచి చేసే వాళ్ళని ఎప్పుడు అభినందించేటట్టు మనస్తత్వాన్ని మనం తయారు చేసుకోవాలా. అందుకని మిత్రులారా, నేనేమంటానంటే ఈ ఆధారాలు అన్నీ మనం పెట్టేటకు ఆచారాలన్నీ శాశ్వతమై, నువ్వు పంటల్లో వంటల్లో పసిపేస్తావు దాని వెనక సైన్స్ ఉంది, నీ వాకిట్లో ముగ్గేస్తావు దాని వెనక సైన్స్ ఉంది, నీ ముందు తులసి చెట్టు పెడతావు దాంట్లో కూడా సైన్స్ ఉంది. అనేక రకాలైన ఇవన్నీ కూడా సుశ్రుతుడు శస్త్రశాస్త్రంలో వెంట్రుక నిలువుగా కోసేట సర్జన్ సుశ్రుత అని చెరక దేవరది అని అప్పుడు మనకు ఆ రోజుల్లో మైత్రేయి గార్గేయి ఆ రోజుల్లోనే వాళ్ళు వచ్చి వేద పఠనం చేసి సమాజానికి తెలివితేటలు చెప్పారు. అలాంటి పవిత్రమైనటువంటి జాతి మంది ఈ దేశంలో. ఈ గాలి, ఈ వెలుతురు, ఈ నేల, ఈ భూమిలో మహా తెలివి ఉంది. ఇప్పుడు నేను కృష్ణా జిల్లాలో ఉన్నా, ఇక్కడ ఇంకా ఎక్కువ తెలివి ఉంది. నువ్వు అటు వెళ్ళి దేశ విదేశాల్లో గమనిస్తే ప్రపంచంలో అన్ని ముఖ్య సంస్థల్లో అగ్ర నాయకత్వం అంటే హైయెస్ట్ పొజిషన్స్లో మన ఇండియన్స్ ఉన్నారు. ఒక నాదేళ్ల సత్యా కావచ్చు, ఒక ఇందిరా న్యూయి కావచ్చు, ఒక సుందరి పిచాయి కావచ్చు, ఒక సద్గుర్తి పూర్ణ కావచ్చు, ఇంకా అనేక పేర్లు మనం చూడవచ్చు. ఎందుకంటే టాలెంట్ ఉంది. ఈ టాలెంట్కి కాస్త పదును పెట్టి, సానబెట్టి ముందుకు తీసుకెళ్ళి వాళ్ళ స్కిల్ అప్గ్రేడేషన్ చేస్తే ఇంకా దేశం ముందుకు వెళుతుంది. ఆ దేశాన్ని నిర్మాణం చేసుకోవాలా, శక్తివంతమైన దేశంగా అంటే మనందరం కూడా కలిసికట్టుగా పనిచేయాలా. విద్యా సంస్థలు అలాంటి వాటిని ప్రోత్సహించేటకు ప్రయత్నం మరింతగా చేయాలా. ఐఎమ్ వన్స్ అగైన్ వెరీ హ్యాపీ టు బీ హియర్ ఫర్ దిస్ ఫంక్షన్. అండ్ ఆల్సో ఐ వుడ్ లైక్ టు కాంప్లిమెంట్ బ్రదర్ బాలసౌరి అండ్ హిస్ టీమ్ ఫర్ రన్నింగ్ దిస్ ఇన్స్టిట్యూషన్ ఇన్ అన్ ఎగ్జాంపులరీ మేనర్, ఇన్ అన్ ఐడియల్ మేనర్, ఫోకసింగ్ ఓన్లీ నాట్ ఓన్లీ ఆన్ ఎడ్యుకేషన్ బట్ ఆల్సో ఆన్ క్యారెక్టర్. ఈ అందరం కూడా ఒక విషయం గుర్తుపెట్టుకోవాలి, మన హక్కుల కన్నా మన బాధ్యత ముఖ్యమని. రైట్స్ అండ్ రెస్పాన్సిబిలిటీస్ గో టుగెదర్. రామాయణంలో హక్కుల కన్నా బాధ్యత గొప్పది అన్నది రామతత్వం. కష్టాల్లో కలిసి నడవాలనేది సీతతత్వం. కష్టాల్లో తోడు నిలిచి కుటుంబ బాధ్యతను పంచుకోవాలనేది లక్ష్మణ తత్వం. నమ్మిన వారి కోసం తెగించమనేది ఆంజనేయ తత్వం. సేవాభావం అనేది మనందరి యొక్క మానవతత్వం కావాలా. ఈ సేవాభావంతో అక్కడెక్కడో ఆ దేశాల్లో ఉన్నటువంటి యొక్క పెద్దలు ఇందాక నేను చెప్పినట్టుగా ముందుకు వచ్చి ఈ విద్యా సంస్థను ఏర్పాటు చేసి ప్రపంచం నలుగొల్ల ముఖ్యంగా ఈ ప్రాంతంలో కూడా ఇలాంటి మంచి విద్యా సంస్థను ఏర్పాటు చేసినటువంటి యొక్క వారందరినీ నేను ఈ సందర్భంగా గుర్తు చేస్తూ వారి సేవలు మనందరికీ ఆదర్శం కావాల్సిన అవసరం ఎంతో ఉంది. సెంట్ రూయి డిమౌంట్ ఫోర్ట్, ఈ మౌంట్ ఫోర్ట్ బ్రదర్స్, సెయింట్ గ్యాబ్రియల్ బ్రదర్స్ వాళ్ళు ప్రారంభించిన యొక్క ఈ సంస్థ మరింత ప్రవర్ధమానంగా ముందుకు వెళ్ళాలని, దానికి మీరందరూ కూడా సహకరించాలని చెప్పని ప్రజానికానికి అంత నేను పిలుపునిస్తూ అందరికీ నా హృదయపూర్వక శుభాకాంక్షలు తెలియజేస్తూ విధులు సెలవు తీసుకుంటాను. నమస్తే, జై హింద్.